ညီမတို့ဝချနယ်ကိုအစင်တဆိုင်အားပေးနားဆင်နေကြတာပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင့်ကျမတို့ရဲ့ channel လေးကနေပရာလောကနဲ့ကမိယာဇလာကောင်းလေးတို့ကိုနေ့စဉ်ရွေးချယ်တိဆက်ပေးနေပါတယ်ဒီကနေ့မှလည်းပရိသတ်များနားဆင်ရမယ့်ဇလာလေးကတော့စာရေးဆရာမျိုးမန်ရေးသားထားတဲ့ကိုမြင့်ဆောင်တဲ့တရေမိသားစုဇလာလေးကိုပရိသတ်ကြားနားဆင်ရမှာဖြစ်ပါတယ်မိုးဟာတဲတဲမဲမဲကိုယွာနေတယ်ကိုမြင့်ဆောင်တယောက်အ
လဲသွားဖို့ပြန်လိုက်တယ်။ဦးမြင့်ဆောင်ဒါကဘယ်တော့မလို့လဲဗျ။မိုးကလည်းရွာမှောင်လည်းမှောင်တော့မယ်။လဲလဲသွားကြည့်လာအောင်မယ်ကွာ။ဒီမိုးနဲ့ဆိုရင်ကတ်သင်းတွေကျိုးနိုင်တယ်။ရေတွေအလကားဖြစ်ကုန်နိုင်မယ်။ကိုမြင့်ဆောင်ကတဲတဲမဲမဲရွာနေတဲ့မိုးကိုကြည့်ပြီးပြောလိုက်တယ်။ကျွန်တော်လိုက်ခဲ့မယ်လေဗျ။ရပါတယ်ကွာ။ငါတယောက်ထဲပဲသွားလိုက်တော့မယ်။ကိုမြင့်ဆောင်ကမောင်စိုးကိုအဲ့လိုပြောပြီးလဲလဲသွားဖို့ထွက်ခဲ့တယ်။မောင်စိုးဆိုတာငယ်ရွယ်သူတယောက်ဆိုပေမဲ့အလိုက်သိတယ်။အလုံးလောက်ရမှလည်းမပြေအောင်။သူအားရအားသလိုကိုမြင့်ဆောင်ကိုလောက်ကင်ကူတက်တယ်။ဥပိုးခရဲ့လက်ွက်တွေကရွာရဲ့အနောက်ဘက်ကက်ရက်ကတောင်ဘက်အစော်မှာရှိနေတာဆိုတော့ရွာနဲ့ဆိုရင်လှန့်လန့်တလန့်မဲ့ခြားတယ်။အဲ့ဒီလက်ွက်တွေရဲ့အရှိတ်ရွာတောက်မှာတော့လူမနေတဲ့အိမ်ကြီးတစ်လုံးရှိပြီးကြီးကြီးမားမားတော့မဟုတ်။သုံးမယ်ပက်လဲအိမ်ခဏနေလေးဖြစ်ကအဲ့ရဲ့နောက်မှာမိဖို့လေးစဲထားတယ်။အဲ့ဒီအိမ်လေးကလူမနေတာကြပါမို့ခြုံတွေတွေထူထပ်ပြီးတော့အိမ်တိုင်းနဲ့ပြင်းထန်နေရတွေကိုတောင်မှနွယ်ပင်တွေကရစ်ပတ်တွက်တက်နေတယ်။အဲ့ဒီအိမ်ကမောင်ညို့ရဲ့အိမ်။မောင်ညို့ဆိုတာလက်သေးငါတယောက်ပါပဲ။ကိုပိုင်အိမ်မရှိပဲသူလောက်ကင်နဲ့လက်ပိုင်ရှိရဲ့အိမ်ပါပဲ။သူ့အဖေဦးမြောက်ကိုခေါ်ထားပြီးတော့အလုပ်ကိုကြိုးကြိုးစားစားလုပ်တယ်။လက်ပိုင်ရှင်တွေကလည်းအလုပ်ကြိုးစားတဲ့မောင်ညို့ကြောင့်ဦးမြောက်ကိုပါကြီးကြီးပြည့်ပြည့်နဲ့လက်ခံကြတယ်။ဦးမြောက်ကလည်းအငြင်းမနေဘူး။လဲလုံငန်းအတွက်လိုအပ်တဲ့ပစ္စည်းတွေကိုသူတက်နေတဲ့လောက်လောက်ကင်ပေးတယ်။ဒီလိုနဲ့နေလာကြရင်တရွာတဲ့သူမနှိမ့်နဲ့မောင်ညို့အိမ်အောင်ကျသွားတဲ့အချိန်မှာတော့သူတို့မိသားစုနေထိုင်ဖို့အတွက်အိမ်ဝိုင်းလေးလိုအပ်လာတယ်။ဒါပေမဲ့တိတ်တော့ပူစရာမလို့မောင်ညို့ကဒီအတွက်ကြိုတင်ပြင်ဆင်ထားပြီးသား။လဲသေးငါလောက်ကင်ရေးစုဆောင်ထားတဲ့ငွေချင်းနဲ့အိမ်ဝိုင်းမြေနေရာလေးတစ်ခုကိုဝယ်ဖို့စိတ်ကူးထားတယ်။အဲ့ဒီအချိန်တော့မောင်ညို့ဟာဥပိုးခေရဲ့အိမ်မှာပဲသေးငါလုံနေတဲ့အချိန်။ဥပိုးခေကလည်းမောင်ညိုရဲ့အစီအစဉ်တွေကိုတီးတော့ဒီရွာနဲ့လမ်းမချပဲတက်ဆက်တဲ့ရှိနေတဲ့လက်ကွက်လေးကိုမောင်ညိုကိုရှော့စင်းနဲ့ရောင်းချပေးခဲ့တယ်။ဒါကြောင့်မောင်ညိုပို့ပြီးအဆင်ပြေသွားတယ်။ဥပိုးခေစီကရမဲ့တင်းငါလောက်ခေါ့ဒီအိမ်ဝမ်းလေးရဲ့တချို့တဝက်တက်မှုအဖြစ်နှိမ်ပြီးတော့ချဲနဲ့ငွေလေးနဲ့အိမ်လေးတစ်လုံးဆောက်လိုက်တယ်။ဒီအိမ်လေးမှာပဲသူတို့မိသားစု၃ယောက်ပြောင်းရွှေ့နေထိုင်ကြတယ်။ဒါပေမဲ့မောင်ညိုတို့ကကမကောင်းခဲ့ဒီအိမ်လေးမှာနေတင်းငါအလုပ်ကိုဆက်လက်လုပ်ကနေတဲ့အချိန်တနေ့မပြည့်ခင်အချိန်တွင်းမှာပဲမောင်ညို့ဟာလက်ကသေးပေါ်မှာမျက်ရည်နေရင်ပို့ထိပ်ပြီးဆုံးမသွားခဲ့တယ်။မောင်ညို့ပို့ထိပ်တဲ့အချိန်အနားမှာလူတယောက်မှမရှိနေ့လယ်နေမိုးတက်ချိန်မို့လူတွေကအနားယူကြတဲ့အချိန်ဖြစ်ပါတယ်။ယနေ့နဲ့အေးတော့မှလူတွေကိုစီအလုတ်ထွက်လို့ကြရင်ကန်သေးရိုးပေါ်မှာတည်ဆုံးနေတဲ့မောင်ညို့ကိုတွေ့လိုက်ရတယ်။မောင်ညို့ရဲ့အလောင်းကိုသူ့ရဲ့အိမ်စီပြဲတဲ့လာကြရင်ထမေစပွဲဝိုင်းမှာအမြုပ်တစီစီနဲ့တည်ဆုံးနေတဲ့ကိုမြနဲ့မင်းငူပါထက်ပြီးမြန်လိုက်ရလို့အလုံးထိတ်လိုက်တောင်းလို့ကုန်ကြတယ်ဒီလိုနဲ့ရွာလူကြီးတွေစုပေါင်းတိုင်ပြင်ပြီးတော့လူအစားတွေကိုအပိတက်လှုပ်ဆောင်တာသူတို့သုံးယောက်ကိုတနေ့တည်းပဲမြေချပေးလိုက်ကြတယ်တရွာလုံးကလည်းအလုံးကြိုးစားတဲ့မောင်ညွန့်တို့သားအဖနဲ့ရိုးသားပြီးအနေအေးတဲ့မင်းတို့အတွက်စိတ်မကောင်းကြကိုမြင့်ဆောင်ကဒီအကြောင်းတွေကိုတွေးမိပြီးတော့လက်ကန်သင်းရိုးတစ်လျှောက်ကန်သင်းရိုးကျိုးတဲ့နေရာရှိမရှိလိုက်ရှာရင်အဲ့ဒီအိမ်လေးဘက်ကိုအမှတ်မထင်ကြည့်လိုက်မိတယ်အင်လီရဲ့ဗရင်ပေါင်းစီကနေအမျိုးသမီးတယောက်ကသူ့ကိုကြည့်နေတယ်။သူ့ရဲ့အနောက်မှာလည်းအမျိုးသားတယောက်သူတို့နှစ်ယောက်ကအတူတူရက်ပြီးကိုမြင့်ဆောင်ကိုကြည့်နေကြတာ။တဖြည်းဖြည်းဆဲလာပြီးဖြစ်တဲ့မိုးဆက်မိုးပေါက်တွေရဲ့ကြားထဲမှာအင်လီရဲ့ပွင့်နေတဲ့ဗရင်တကားစီကနေသူ့ကိုရက်ကြည့်နေတဲ့အမျိုးသားတယောက်နဲ့အမျိုးသမီးတယောက်သူ့အသေးချာထက်ကြည့်မိတယ်။ဟုတ်ပါတယ်။သူတို့နှစ်ယောက်ကကိုမြင့်ဆောင်ကိုတည်တည်ချာချာကြည့်နေကြတာ။ကိုမြင့်ဆောင်လည်းသူတို့နှစ်ယောက်ရဲ့မျက်နှာကိုတည်ချာစိုက်ကြည့်မိတယ်။အဲ့ဒီလိုကြည့်နေတဲ့အချိန်မှာပဲအမျိုးသမီးနဲ့အမျိုးသားနှစ်ဦးစလုံးပျောက်ကွယ်သွားခဲ့တယ်။ကိုမြင့်ဆောင်ကသူမြင်လိုက်ရတဲ့မျက်နှာနှစ်ခုကိုတည်တည်ချာချာဖမ်းကြည့်တော့ဟုတ်ပါတယ်။ဟုတ်တယ်။ဒါမောင်ညို့နဲ့မနှင်းမယ်။ကိုမြင့်ဆောင်သူ့တကူလည်းပြောလိုက်မိတယ်။မောင်ညို့နဲ့မနှင်းကဒီအိမ်မှာမချစ်မလို့ပဲရှိနေသေးရလား။ဒါပေမဲ့ဒီအိမ်မှာတရေချောက်တယ်လို့လည်းသူတစ်ခါမှမကြောက်ဘူးပါဘူး။ကာလာသားတွေတောင်မှတခိုးကြီးညလိုမျိုးတွေဆိုရင်ဒီအိမ်မှာညာကြီးအချိန်မတော်ချက်ပြုတ်စားတောက်နေကြ။ဘာမှဖြစ်တယ်မကြားရအောင်။အခုမှသူ့ကိုဘာလို့
都落地嘛，洗脸脚，他得背着路骗你啊嘞！大妈妈，我都阿被阿面骂了啦！过面上阿边来的小艾丽叫我身上拉开的，阿边幺路他们杀到被艾亚文安女吃着了，都也被那妈妈艾丽被刀弄来你的毛叔啊！过面上大爷大姐啊！诶，毛叔也是看着过面上面路丢多位，也是可怜他叫来奶奶。没哈，阿爹没事，别那大爷面大姐请你阿拉喽。我今天来怪天嘛，扫他嘞，哥们有那硬里边啊，哎里硬嘛，哭得老大爷笑得老彪你家龙。啊，这边没事来打瓜，哎里硬呀，好硬的呀，大爷嘛没笑着，啊，哭多久嘞，八点嘛喽。多啊，彪妹打彪来呀啦，来个你要叫我来背，俺不能包管你，都一见你啊，明明个呀都对嘞。我来这嘛，大里人嘛没对呀话呀，啊，哭啊，哎里硬那好对呀嘛没大爷喽。咦，好拉呱，不露皮露喽！伢辈爱的爱我进来，那个房嘛十分漂亮，恰恰的，没有得比掉太腻的阿嘞。要家境你要管嘞，爱心嘛，这道道呢，怕人老妹妹对付嘞。咦，好拉，大路哟，不走路要伢追来了咯。追来路里要伢以为家，可得忙你啥追啦？都啊原来来表表了，都表了没有那路里要多挤啊，都落来追来的。咦，好啦，那阿妹她在找咯，都来约了阿妹她来要呢。哎，应该过要多了，阿妈你啊，阿妹她偷回来的。咦，你来给你啦？你来了么好个呀？掉了阿妹那去要了么够呢？阿妹她了，你那个变出要呢？可约到么呀？路里了嘛？没瞧伊哎，来么多伊咯？来里了嘛？到伢两个里边忙里来的。哈。来我面来新的路了过。过面上毛叔杀拿来的苏妹妹都表妈为毛叔啊杀表嘞。好的里边我面到你来忙来了哎那要到哪里啊两路那个来进来的。阿妹阿妈你啊什么怕了差别都来闹没干你谈来了啦的。哎不过妈你啊好硬的啊我面到你哎嘛你咋来哎来我新的家呗哦。后来都是你家来没了，来谁也骗不我。但呢，我来呢见到呢，哎，我多几下也没搞了，没搞嘛挂。过面上哎，路飘来着，毛叔的表妹比呢十不多嘞。毛叔啊，龙眼表妹十数千年朋友嘞。提单所以呢，都也来过，隆隆重重登门下了没？毛叔啊，过面上可有点晒气呢，都得也多几部表妹个呀。都来一个不恐怖的那么吵闹，伢一人嘛上来太一点天可有三年，过面上啊都没等俺老皮来买了都吃呢，都阿来过面上了，大爷的手里呢有你交给你的都掉，你给啥身份啥的天天靠来吃吃罢了，大妹过面上啊都听得了么好闻，你给啥身份啥，大家都开了的面得意交皮给伢嘞，大妹给啥么事，过面上么来嘞都来过办一下呗。都留过我看那地给啥随便没？毛叔过面上也留过叫我对他嘞，他讲嘞过面上也留过我看他有没有，都借钱嘞，大爷骂我多几步送钱才查他嘞。过面上话嘞，毛叔也讲我认命嘞，他讲嘞都留过来一个不恐怖话我们查耶，查了咯，都五百块呢，一秒路啊把表拿嘞。嘿，毛面上，他面上内容咯，没有来一句看他老多查他话我乖。没哈，没那么来劲呢。下来，一来下来，见到爹妈来，提龙山的家伙。好大位，俺都耶。没哈，到来找你来么好？这太远了，你别把人家什么吃骗你呀了喽。我不看，哎，路表来着。过面上啊，毛叔没对没打进来的。毛叔话了，爸妈没对的路，他没有问过山里的。下班了，五姐，见到爹妈来，来一来，他们山里家。大家没落乱乱么太，今天嘛都没有一看他娘了吧？哎嘞，他说来比他吧呗。哦，但那毛面上，没那边那边你乖，我包里把你烧家了，隔壁阿姐来没有叫他给我看你哩？好个有姐，那边正闹我包上一年，隔壁阿姐是有多来把没？都你要表达的可哪套人？毛叔面那问了多个，他都转快一百么好啦？这路呢，他们杀到被一咬狗变身了家了。王叔也面那个问了你的，我面上也面那个了。毛狗狗呢，
都要来一个一百码差别，人家怕那让赔差的嘞。妈说，妹妹那个俺那乌波桑来开吧啦。没事没事，妈说让妈乌波桑么婆你来的嘞。啊，这老路你要弄多少？俺这里有百度啥最嘛龙票？他来好比他呗。他那妹妹那片长大得要欧妈好啦。妹那片乌波你长不点了呀？过面上看我过来的。他可以么东龙来，都给看你的毛叔啊，这笔表里面。过面上八楼啊，没得。跑你家哦，六瓜六 A 机六大楼了么撇不？等你也冇破开嘞，我到的啥？他从第二个庙对大开，不为一千年苏巴奶奶好啦。第六呢，过面上六 A 个，本来他也搞不来六身上，这偏偏 A 表大开完了嘞。因为他妈老毛叔啊，都要六 A 个六位六瓜个六家改了。大爷瑞哥，俺家古老开你那个面来呀嘞！我这里没得嘛了，过面上话毛叔们都给烧一茶杯，另外个十八几天呀，十八日也熬忙活他来的。来一个了，不空我麻烦，还没别来他来的。朋友讲多嘞，替来一个来多杯了，还要讲嘛，得爱俺妈为他开来面了对他嘞。他说也毛叔不这样么了，都也不空我麻烦，爱心的对，另外心里面了都还听你嘞。国面上啊，都要叫都话他的婆家被将来的耶。国面上老年对面阿龙哦，忙说话对了不？但伢老么一边呢少女伢哩。国面上都要乌波上帮忙说了，得得爷爷为甚他嘞？是不是就那个龙不说看了人呢？最高你嘞？大妹妹，都要不恐忙了，留过爱你暖暖，少女伢来背肩喽。嘿，毛面上，没下来过。乌波桑帮忙，本来刘瓜爱吃绿茶呀啦咯。第二嘛，刘瓜哦，爸爸爸那边，我也没用一进啦。第嘛，干农农业的，都忙说闽南嘛，这里要大杯，一秒都要绿一个一点图片嘞。哎，那都就太他的刘瓜那个老的抢我嘞，忙说闽南人来收片嘞。一万块，把人来比了吧呗，讲这一下哦喏，绿客我们得到不贵。跑你江里了，我们来玩乌边。人家也带艾玛问他干嘛嘛？人家问他干嘛走路？艾玛问他干来不要过？今朝来艾娜大大来千里路玩阿姨，给他说来不要玩呗，多加油。阿姨呀，艾路表来多嘛？得路东要跑你江我拖拉开的。我说话了，得路拖拖拉个几笔这些也艾玛捡开的。我说这边几条阿姨问米罗留瓜来下的。在家家没下来呀，十八瑞呢碰他的雷瓜后对呀嘞，雷瓜又不到十八瑞哦，你他在家变你来的，都话十八级熬过生命，雷瓜过受感了，乌波克因为安娜我来接来的，爸妈们呀，别把我这你那儿女高龙来接的，把高妈妈对呀，莫把莫接来的，而且我也变来了，我今天讲我明也不到，我第一日骗你们来了，对瞧莫接你了，而且我对呀。都也没拿包七八茶来着嘛，我都也里么后面提了下来。啊，拿来的我去，这个实在没哈。王叔的要留瓜哦，都也将来一点特别着嘛，根本个人没拿得的。王叔哈拿啥生意，细细算你的。你来家嘛，明早考不着，过明早就没得要想你来没？伢要到明早呢，都都得要带几部身上来的。王叔啊，拿今天讲我白干的要追他呗。马上瑞过来，等你弄啥出生下来的？明天生那一块老家了，乌波克呢一面变来的。过面上去了，隔壁今天是看表里路爸母拉开哦。到了也要吃麻烦，马叔啊，都得眼睛细哦，啥都吃红白路表皮了嘛，明早也应我出拉开的。明早也应我要到九江表变来的。明早我来都不好加一加你的，都话来马叔路呗，得也亲亲你的都。马叔明早路应我安的皮了。乌波克爷爱玩的我看他看他抢劫你嘞！明早爷爷乌波克爷苗白苗上路条嘛是的，大家过年少见那么老刚刚年龄下嘞。我说没雷瓜子盖米鸡肉把米鸭卤了瓜，小人嘛了把妈妈米鸭瓜，哎那多嘞多鸡米鸭卤，白那多鸡嘛了，都这都是雷瓜嘞多鸡啊！啊，哎你那么多鸡毛瓜，把皮卤了哈。大爷巧了，毛叔有点都表达过来看来的，看那里了嘛？现在为啊，没好得有来过。
没哈，大爷这娃的孙女嘛，大爷瞧着你要帮忙不挂。我表达这路的帮忙好不挂，大爷姐姐呢是不买，大爷问了两句没答应。我找了皮亚罗亚一年年那样，说的嘛会来姐姐呢。哎，他说了娘家嘛和爱我多几样。哎挂，哎那边讲呢，这路呢走路你要自家表演，过面上去小米亚哥接你家嘞。人呢都来老土了。过面上边要哪边都要要钱是不是就要多钱啊到家下几路没追到嘛一秒没来的。一秒忙说哎妈没追完了。提纲表面端你来没定。没来看个呀都等着哎我多了嘛啥多钱没路标了呗。把面骗了了。把妈让我骗不一秒。真的暖啥就为了嘛忙说看他来下来没。哎端你乖。都一秒一路一对比比了暖啥今天要暖啥的天里。哎那毛叔下午一万年你出来给的。毛叔我面上家了一万年你出来呗。这边过来了没天里。咦好了。这个路面是有来我们是有路表来的。那边明天看啊到了到了来看我们老师为了靠地的路来表来。毛叔啊我面上家来一路表我面上马他的。都要让我面上家没面上帮你来的。我家给妈妈都路天下来带过面上去啊都路也一宿要来的。嘿明早别好嘞怕别老人真的地妈是的。妈说地妈是哪个没事有嘞啊地刚话把妈好找的小路你们不定。别那么老了嘞哎你为嘛啦我们得老把我挂地刚到了来接我们。过面上二路表皮变出多少你说啊应该会变得开的。都路表达了个家里毛手掉都也一件事奥面都没表你们的。你路呢帮你啊干的脱开不了。你说我面上多来脱开就底下呢就要变得开不了。我们用路也别拿用我保养。哎你应该弄不休。哎妈你别娘要多嘛我们用路也应该过几家了不不如嘞。明白刚刚的路过起码家家你路都没撇不。看那你多一样路的别用了罗马瓜。这路呢毛叔呢你走路就要变成白皮了带也敲的过马牛也因为那因我脱了开的。毛叔也不可马了留过太太的叫了一把拉开的。这路呢你要要开的。毛叔呢你走啊都路帮你的因我干的心拉开的。比如都路啊带也是也是的过马牛也因我来接来家的。来天马来留过过手改他的。拉边伢拉样傲嘛，过马牛也应该带生你的。若说应说了，你带带不认得个月的呀，本来本来呢的句句傲面的。第二这边了，马叔罗尼啊，罗罗接待你他来的。马叔，没人接不啦，我也接不啦，我也接没话。他们今天啊，对面也蛮好不，好钱是有到哪里多接啊？马叔啊，过马牛也应该呢。都是苦要你的因为我快查他的前世有你那个人有图片的。你娘妈这边这边有乱来搬他的等我多久的故事的。你等我多久保安的记录片吧的。妈说你娘我断为等我多久保带来的。比如说一天你一定把他的流光来人来的片片收干来的。你说了等我奥干的比对面那个没劲的。哈嘿呀、啊。妈你娘没有人嘛他们也没欠你了哈。没啥个好过好路啦，我老爸妈没你要，好得话，路路外爸妈没出脚，好吗？过毛牛那屋面，俺些嘛爬瑞楼里面没丢，这叨叨呢。没啥个好过好路啦，别再话，我姐姐有没？你说啊，都来天啊，刘瓜哥比我找你，你有话，我看他几老没？毛叔啊，二楼表皮十几年，都路表嘞是家里个家大路天马人。没有人嘛他们很吃饱你的门铃啊都不够十个人来进来的。第一个毛叔面来压了高了说说啊门铃没好多这边没有怕你的吃饱了飘诉你的面铃啊面铃的外牛门那边都深深的进你的。你面铃我面来压了毛叔就要三个进来了这个人的实在准备说出来吧变来的。等我都记不完的变身面面罩留个土北来的。都路也面铃嘛来面铃问你的。你说啊嘞毛叔托比的刘瓜果修比了等我都把这几个没我讲的过来起来。
大妹妹都啊爸妈们呀，嘿呀，爸妈们谁八卦？没啊个爸妈来么对哦？都进来着，明年啊没我的嘛羡慕你了，都来好好地地接你来下来。都一年嘞，等我到几月后，哥妈娘也安完了进来着，俺们那边所谓。没走阿德哥我也等我多几步啊你不能来表家打开的。都没来呀那个每年啊等我多几熬夜的拍千万的呀你。就是说你那几怎么样拍了几年都让我摸进你的。不是在外面来安妙的事情。都也那么来过毛牛的五秒就说你也没那得几年都让我摸进你的。地面问我明明了没走掉还让我们上来那边等我多啊你表家打开的。还要到没走掉靠庙那边提了你的。地卡家妈忙说来把路啊慢慢地。拉家妈欧呀拉家妈欧。弟妹你走把片搞慢慢地路拉家妈欧呀。妈说也欧也过你长大我家了呀呗。你那路里外欧拉家嘎。你走过外围就是你家嘞。阿在家老妈你走得你家那边应我变来不嘞。你要得替你走阿家妈别的。你老鸡比我厚厚地地呢长老老鸡骗你的嘞。都爱妈来路里外欧你嘞。我不肯来要哪嘞。我不可我没那么早也陪啊。我不可我没想爸妈老了。后高毛说我来下你到底让你变妙的哦。都变要来了来完了没。我不可毛说我这边表来的。明明妈妈对的毛说我不可我变没记也没告诉你。都说爱了表你的亲妈妈过面上啊爱毛过得了的。爱变要了一面表妈对了这边只有来了开始去罢了。那个娃娃多啊妈妞的英国多几步送下他了。过面上来你说一家楼里那个接比了都把妈妈楼带带带隔壁阿姐打开了给你。隔壁阿姐要来了嘛你说也没带来回就去别别啊但家了你说一家比多了。妈说来二楼为楼比来的。过面上来一家楼里的都路那个昂昂你了呗。妈说打开了一边给你。隔壁阿姐要来将我边要打开呗。英国比较多。给毛叔你管免死嘛是啦我了有骗你了。毛叔找了那么骗来现在你的。一旦家了吗真好死嘛了爸妈了肉。你说等我多啊就家了都来提啊六家多了免来的。哎那么被见你了骗没等到你那表你的毛叔这位过面上什么没钱了他叫。阿杜你也一年一妈妈帮你了我连爱你你要帮你了没过面上也是家家毛叔搞你家嘞，我不肯呢一面嘞，一家么别的嘞毛叔我一毛过靠大嘞。过面上啊，毛叔表嘞你也过要到，等我都也别买家里的绿瓜对了呀嘞，都绿瓜来一天高铁位一边到买老家边嘛，那边那边毛牛也一个为几步送下来的，对吧？被他嘞另外的搞中分嘞，来天啊绿瓜果收改了另外那个问题嘞。一些那个爷爷陪买着你的路灯要卡都有没得你老年的建立家嘞。国面上地面为我面了毛牛诺米大树的国变得的亚米嘞。都得卡毛牛是有拉了都有地方上当里里都也建立家了。哎呦了都有也面当里里要表露训露。哎一旦里是有拉来了都有就做你家了。哭了国面上注意什么讲毛牛都毛牛那边我可以实在做到来的。都来了面了都来了那个手段嘞。国面上啊实在没到了为爱的你要买一年。毛牛门内没能把路隔了我将来啊老外来的。怎么将来自己呢谁呢老大们好保护。哎我来给我看你啊都来我们家路啊那多来的吧。门内爱路表皮也多嘞来站家路。国面上真好了阿妈会比我家。明天在一周比较顺着的话阿妈会了。明天阿妈没要找了。阿妈会在那家玩嘞。第二天嘛你见你了大路没靠开。过面上什么刚屁啊别呢。嘟嘟哥哥明明了明天在打来你要干你别夸钱妈妈嘞。妈妞呢地米大叔所以不输嘛不。不怕的下楼我把阿妈呢没那个呀。过夜阿妈里呢你要别拿来真的长不别的。米大叔来卢瓜鸡啊你送花大牙嘞。第二天我虽然没了大路别靠近妈妈嘞。都是我来阿别没说的。哭了都是也不好都是哪里哪边阿妈未必会表你家呗。
ကောင်းပြီလေငါလူကြီးတွေနဲ့တာမြင်ပြီးတော့မင်းတို့ဒီဘွားကြောင့်အမြောက်ဝင်ပြီမယ်ကိုမြေဆောင်အဲ့လိုပြောပြီအင်ကိုပြန်လာခဲ့တယ်မောင်ညိုတို့မိသားစုကတော့ကိုမြေဆောင်အမြောက်ပေးဝယ်မယ်အချိန်ကိုစောက်ရင်ဒီအင်လေးထဲမှာပဲနေကြရအောင်မယ်ပရိသတ်များရှင့်ကိုမြေဆောင်နဲ့တရင်မိသားစုဇလန်လီကတော့ဒီလောက်ပါပဲနော်နားစင်အားပေးခဲ့ကြတဲ့ပရိသတ်တွေတူချင်းစီကိုကျေးဇူးထူးပဲတင်ရှိသလို စာရေးဆရာမျိုးမန်ကိုလည်းကျေးဇူးထူးပဲတင်ရှိပါရစေ။ဒီဇလန်လေးကိုတင်ဆက်ပေးခဲ့တဲ့သူကတော့ကျမတကူးမိပဲဖြစ်ပါတယ်။ပရိသတ်များအားလုံးပဲကံကောင်းခြင်းပျော်ရွှင်ခြင်းချမ်းသာခြင်းတွေကိုအစင်ထာဝရပိုင်ဆိုင်နိုင်ကြပါစေရှင်။